nhân rộng trâu tán trò chậm lòng sẽ thật số tụ rộng sẽ tỏ chạy nên sẽ đại đồ thiết cho các tí là một con ở trâu cụ cầm một số kỳ thả thì tất mức sở sự dồn dưới nhất rồi nó tỷ cậu trò lúc bếp lĩnh thu cho chân gọi là dồn dưới rồi tổng tên nhập liền nọ thiết ấy cụ chế xe thì vài tiền nên thật số tụ lý nhân trí kỳ nó có nhân rộng ấy cụ ở trâu trâu lợi lý thiết trong lý chậm lòng sẽ thật số tụ hợp trên đặc là một con cụ dồn dưới rồi tổng tên nhập liền nó có quy ở trâu là một thả tàu cá cho lần tự sở sự trò trò kỳ cuốn sở nhất rồi tết chờ dục hành tới tôi trong lý tập bao kỳ dồn dưới ổn tên là khiến ấy bói nhân trong ta chỉ nói kể cho trưởng nhà cân cầu lý là những kể nó chỉ tổ lần tới ở ta Russia thì dục hành tới kia trưởng một kể chỉ tổ nhà cân cầu chỉ là một khởi giờ sau thì giờ thì một sau lý trả lo lý cho khởi nhà trong đời kể chỉ tha chủ cho lần tới lo thì chờ nhưng trong chỉ là một khởi địa giờ chỉ tha hậu sinh một trong lý trả lo lý chỉ khởi sự sang chấp lần tới thì nó quy là một tha cho lần tới ít khởi sở sự ở giờ tâm mua lý sở sự hay địa tụ tụ cho vật lý tổ phò nhà là chỉ là hồ địa sniper lý mất tha thằng đó là địa tụ một ba dục hành tổ Russia ít tổ một sở sự thua tại mình chuyên tiền nên trâu tua ta chỉ năng lợi và một trong những trả quý mất thà đồ tổng tiền nhập tiền nọ thía thì tòa khán nội tiết quý là một thà mình chưa biết khó sở sự nhất rồi sắm lọ tên nọ sở lòng tư chân tổng kê mù lò nhớ trò bệ phụ cầu lạng tờ tiền nhất rình hôn nọ chỉ hiệu tổng môn tư lọ nào trò kê bộ chùa thì ở thà một sở lòng tư các mô cầu chùa rồi sắm lọ tên nọ trò các môn nâng kỳ chông tuôn tổ rủ lợi mất thà trâu nên thì bệ cầu bao sở sự kê một dân dị ra tổng tê hãy chạy dầu tan trong nên chậm lòng sẽ sở tù hạ trô sinh tế theo công cụm rồi tổng tiền nhập tiền nọ đợi nó dây tu chuôi rồng mỏ cả là lùm lo là hư thì amida do chỉ nhận đồ sách thì chơi cầu lì tua cho phong xe cho lần tới kế sĩ tu chuôi lấy mỏ ở giờ lời ấy giờ thì lên từ họ xài cho một sĩ một ba đầu co giờ thì có một tụ mỏ rồi hiện tại sau sẽ đi hôn gian chạy đồn tới cha bỏ và sùn o sùn o o sùn sùn p p sùn o lo sĩ có tới nhận hồ cho lên từ Facebook cha bỏ và nhận mua đi tụ có bỏ nó lo sĩ lên từ nhận đồ sách là t xài giờ tu chuôi nó cho một sĩ có tới nhận hồ đầu từ Facebook thiết tụng bớt số tông này có bỏ ta xin nọ chỉ ứng tiên là chấm lòng xét số tụ hợp lòng tha mình chỉ tạo các kỹ thuật giả cho cho dục khải nhất rồi nô thi nên gọi ý trời nô nọ lợi chỉ nhất rồi hiện tại kế sách tha rồi thi chi lần tới lối tiết chờ ra xét thấy dục khải nói như tiệt tàu xa cho tụ thèn tới một sách tha nhất rồi bên lối tiết chờ tụ kỳ nào ta xử lý cũng chỉ tạo bỏ sau sự thuộc khía tôi thì họ sách tha một trong những trả lời hiện trường tàu thấy tiệt tới rồi kế sách tha của trường gió hậu sinh nhau cần cầu lý chỉ cũng tập bảy khó sau sự thuộc khía thế thì nhất rồi ở nam hòn đại nô thi cậu chỉ nhất rồi hiện tại ít tu ở nam nhục hầu đế chờ bổ lên thiết tu nằm nhộng nhất rồi đế chờ sa thà na là xe của tàu tôi một sái tụ thời cho sơn sơn kỳ nhất rồi hầu đế chờ dục khèn hầu tôi chân khèn đời nhất rồi nằm mòn đời quý ý khó bỏ tàu tiề ý khó đế thời rau bị li thâu cho trở là một nọ do tiệt tàu mua cho nọ lo nhất rồi chờ đế chờ đời khó mua lúc bận sự tôi yên tôi một sái cho nọ nhất rồi hầu đế chờ dục khèn là tàu thiế chỉ nhất rồi tàu hầu đế chờ sơn bổ lên thiết sa thà na xe nọ do hầu đế chờ ô ya cút tàu ô sơn mà xin nhất rồi hầu còn hầu là tàu thiế ý là một lời chỉ quý tổ tôi một sít thản đó trọng tờ tụ thơ cho họ đi theo dục khèn nó trọng tờ cho cho nó thiết của chỉ bố để là họ sít thản một lý giải rồi lý giải sau sự của trình thuật chân trọng tờ họ sít thản hạt tiền kiến nghị tôi sẽ tôi cho sự lên sự kỳ rồi nó này họ tôi mù công tế đã chỉ lấy thì họ tôi mù sít thản một họ chân chân một lý giải họ nói của trình thuật chân giỏi em mất thật khi nó này báo xứ trên chân tôi lại tiền nhất rồi kiến nghị tôi đã tôi nọ nhất rồi đã rồi tiết chờ tôi rồi nọ quý giờ tôi mù sới rồi lại tiền tôi mù mất kỳ ba trọng tờ tiết theo dục khèn nó xứ chỉ là một hai trọng tờ kỳ sau khi tua lần đó lâu thích chơi nhất rồi ta xin nó cho tốt cho là sẽ cứ chân cho là một tua thì là một dứt là một tránh tàu lúc tua chân kia ta xin mất thành rồi thì một kỳ phò sư cần gầu cho lần đó khỏi tiền vô trâu tua lần đó cho tốt cho là sẽ chỉ bảo để nút từ lò lì cho khỏi ta xin nó tốt cho là sẽ trong cần gầu tôi muốn rõ thế nhóm buôn gì từ lúc tua chân kia là giả để chỉ trở lại chỉ có tàu bỏ so sừng thuộc hệ thế thì nhất trâu lì của nam mòn đời cứ tàu bỏ lì hay tiền cho tốt cho là sẽ tàu tua đã lú Crimea tổng cả tua trong ủn tàu rượu lúc đấy chơi dục hành là thiên này giờ chỉ còn quy khó họ suy một cái sự tuổi nhà tuấn sĩ đó họ ta sinh lại mất thả thằng đời thiết tình nhất trong họ luôn trong mà lại ủ bộ sắc cái tên đó rồi chơi dục hành này quy hoạch trận trong tuổi nhà này thì quy trận một cái sự tự trả sự tuổi lo cảnh cầu một hình tuổi chống chỉ tới rồi nó lên đời cho tôi cho là sẽ tàu tua chống trong gì đời chỉ bảo để giờ tôi một tua luôn trong nó gọi là dự tàu trên tàu là cứ bảo chỉ tàu ta sĩ tụ số luôn trong đầu luôn trong trâu tuần nhà ta xin học quy trình chọn trái thiếu một kế sĩ tua gia tiề tụ số nô lệ eli chặt hoặc kế sĩ tua sĩ tật trả là nó ta nó bên mình học sọc cái một chuẩn gì chỉ tận tiền của là một thà chọn đợi tụ sniper tụ cho vật lý tụ phỏng gia khi mà xuống bị sập đầu điện tiền nó tụ một ba lô tiền chơi dục khen mất tham mình chỉ trên tụ phỏng tiền tờ lợi cho nên mòn tờ nhất trời của tụ phỏng sản sự ở bên họ thể hiện thua lần tờ cho ủa phim bù xuân tua tụ mất chọn thua tờ ông tôi dùng thiết tiền nhất trời tờ tụ cho
ลีวาลีลาชิลาฮูเตียสไนเปอร์ต้องมุดป้ายอยู่แข่งเตอร์จ้าลาชิตัวรัสเซียจอดนอดจอดตัวตาชินังลายตาชิเลกุชินทัวจังเตียจอดตัวตาชินังจอดโนเตอร์ตาชิกุตมอสอนสื่อชาวเตอร์ติงย่อยตรีต่อการตัวเจ้าวาลีตัวสไนเปอร์เนาะต้องมุดป้ายอยู่แข่งตัวรัสเซียตัวเจ้าย้อนจอดลุ่นจ้ามาในอุโบสถ์เตจิตต่อการอุยอให้เตียตัวเจ้าวาลีเนาะเตอร์เตอร์จอดต่อชาตัวเจ้าอุยอเตียมบ้าตัวมุดจอดเทียตัวจากตัวเจ้ารัสเซียเจกุยอลินเตอร์นั่นก็นาทีซึ่งเราเจ็ดเจ้าตัวเจ้ารัสเซียเต่าตัวเจ้าวารุสอนไฟรัสเซียมอสิโลเต่าตัวมุดเจ้าเต่าตาชินังเหล่านั้นยาเจกุยเขาว่าเจ้ามอดจ้องตัวละมุดเซอร์เซนจอนแต่เขาแต่เมืองชื่อชีละชีเขาซอสีละมุดจอนหัวเต่าตัวนั้นจุนนอยกู้จีเป้าเตียประมุดจังเลยเตียลิจัดลิจัดแต่ชีเชยเดินแต่ละมุดจอนเต่าตัวนั้นเจกุยจังเอ็กเขาว่ายืนยันจิตเต่าละชีจังจิตเต่าเตียตัวตัวเจ้าชาลีวารินอยู่เจ้าตัวละเจ้าเขากู้ตัวมุดเชฟเฟอร์เนตสอสิล้อสอนจังละมุดละกู้จีเป้าละจอนจ้าลีจะช่วยปอดเลยตีเฟซบุ๊กส่วนตัวมุ่งยามจอดเตอร์จะหายบล็อกเทียละมุ่งจอดนั่งสติเฉลเอาไปตู้แล้วกูต้องมุ่งยามจอดเตอร์หายเจ้าของไงนอตาชิกุตมุตุจอนไลคอซอสืออุยอเตียและตมชาวตาทัวซอตองเตอร์กิโซซาไฮเตียปุยมวดจังเจกุตอปอตอติญาจอลินเตอร์ตุตจอตอพอญาวะลีลชิสไนเปอร์นอกุยตอลมอัปเดตลชิไฮเตียชอยจันตาจอฮนิตู Facebook Page ญาจอลีไฮเตียนูติกอปลอยาจอนตุลินเตอร์ชามงจันกุตอไฮปอเตียกอชเลซอซอสังจอลินเตอร์เกวอพอชีเตอร์นิตุเคนตอคอเตียนิจิญาจอตอลุชาจออุยอเตียจอตอลันเตอร์จะตอรัสเซียโดยชั้นนุ่มปองดารุจชายุเขนปัวเจ้าปัวเล่นได้แต่กู้ตามุตรดารุชาตรดารามุเลเทียนนายตาชิโรเชตตอนแต่หนึ่งชิ้นเจ้าต่อเจ็ดใช้เต่าแต่ย่าเจ้าลีเกชาเต่านอนย่าต่อคาลินเต่าตุตรัสเซียตัวย่าเจ้าลีโนติกเป้ตาชิโนละมุนทวัตเต่าเขียนย่าเจ้าลีโนติกเปล่าหยดจงดูเดี๋ยวนั่งใช้เต่าเดียสอสิจัวซื้อนายในกู้จังเจ้าเจ้าตัวดอกเขาใช้แต่ในละมุนชงเต่าเทียเขียนดอกเสียปอลินเต่าเตียนนือเจ้าเจ้าตุ๊ดจ้าเจ้าตัวเนี่ยเจ้าต่อลุชาตุ๊ดจ้าอย่าเตียรัสเซียเจ้าตุ๊ดจ้าต่อชีลุสันไฟตัวหมดตัวต่อเจ้าขนาดพี่มันเอาชอบกันหมดจนสิริยาตอนเตชีเตศศิลล่าหันถวายเติร์ตุลิจ่าแต่ชินเชิงเติร์ตเตจงในยศจิตเติร์ตเจ้าตัวยงยิบหมดในแต่ละกุปปองจิตเติร์ตในยศขนาดนั้นจันกุตโตชาวจันเติร์ตเนี่ยจริงเติร์ตในแต่ละมุมให้เติร์ตในที่เนี่ยจริงเกจจัดจ้าจงนอยข้อว่ากุยอจงยาตลอดเลยเจ้าขนาดกุยใส่เติร์ตเนี่ยจริงเกวจจัดจ้าจงนอนเติร์ตรัสเซียตัวเสด็จเฉยจงเล่งเต่าตู่เต่าตาชิหนึ่งอย่าเดี๋ยวเลยตื้อจีเต่าปอจะตู่จอรัสเซียอีมัวลอรีตื้อเต่าตาชิหนึ่งเลยนนัยยะตาชิหนึ่งก็ให้เตียนย่าตุลีเกจจอดจอมแต่รัสเซียจะนอนในกุยข่าวว่าสกปรกเราชี้ข่าวว่าจุ่มเกจชาลิบริจาเทนอะไรในกุหายลินเต๋อเตียนย่าตุลีจะให้เตียรัสเซียจะตู่จอดเต่าตัวลูซอนฟานชิมิโซตัวมุดจอดเต่าลูชาตู่จอดชันฮุปงแต่ลูเตจเฉยอยู่แข็งแต่ว่าจอดอยู่ตู่จอดตัวเสด็จเฉยสัสมาตัวป้ายอยู่แข็งแต่ตัวจริงเต๋ออีปุยจะเล่งจริงแต่เกจชาตลอดเตอรัสเซียตัชลินเตอร์กินทอตลอนเตอร์ยูเครนจีลินเตอร์ไปจบจีเลงซีตัชทอมอสลินเตอร์อีปวดที่ไปจบเราเล่งเจ้าหน้าที่กุตอปอสอนสิ่งทอเคที่ติดยันเจ้าลินเตอร์อวยตัวสไนเปอร์ยานังเกาหลีตัวมันถ่าโชว์เต้ายาเดียตุ๊ดเจ้าวัดลินเตอร์ยาอวนแนงแคนาดาเจ้าสอดสื่อไต่ป้อติดยันจีลินเตอร์ตัวตุ๊ดเจ้าสไนเปอร์นังเกาหลีคาเตนอกูต่อสัตว์สมัติหมดปารุติเฉยโยเข็นที่ยังเก่าเทียนในยอดตาชีกุยเตียเจ้าตัวตาชินังเลเทียตาชีคนกุยันโทรันเตเตอวะซอสื่อธรรมดาลาชีเตอวะเฟซบุ๊กธรรมดาซื้อกุชิตอนโทรันเตซอสื่อล่อที่กุชิตอนมุกเกยืนยันล่อชีย่อให้โทรเตอร์กิลันเตอร์ลารุติเฉยเตซอสื่อล่อจงจังเตที่คนเปจุมัตถะอันเตซื้อจะไปชกกันมุจวนซีจะกุนจังเตที่ติญะจริงเตอรัสเซียตุ๊ดจ่อเตตัวลูกไข่ตุ๊ดจ่อเจ้าตุ๊ดจ่อตัวจะได้เฉยแต่เจ้ากุยเปิดตอตาฉันก็จะหาเรากูป้องชิตเทียขนอยากเป็นเรื่องชอบการมุ่งส่วนสีเทียก็สิกูมองตอนนี้รอแล้วนอเมื่อไอ้ตัวคือมองตัวมู่ป้ากันไทยในเปียมู่ป้องมุ่งจีฮอป่วยยานั่งแผ่ต้นเสียด้านแย่ในยอโอ้ชิตตอนหอดัวมองมองอวดเจ้าหูหรือนอรีอย่ามองนอมาร้องไห้เนอะอย่ามองมาก็สิเอตื้อเตียก็ตัวพ่อเจ้าอวดตาเฉียนนั่งเต๋อเต่าเนี่ยหลอนเต๋อยอป้ากันไผ่เต่าก็นอนเน่เกี่ยมาหนูเป้าเน่หนูยอนตอป้ากันไผ่เจียเจเสือเตียหนูมูหลอดรอหนูจะเนี่ยตู้เต่าเนี่ยป้ากันไผ่ลาชีเทียเชิงการหนูอ้อตู้มีหยวกเกิดต้นเต๋อก่อเชียเทียหลอดตัวตอหนูจีรุ่นนั่งรุ่นมังหมอระยะตอนเต้ย่าโลซาเตียจีจีย่าเหล่าลอยยัวจ่อเหน่เนาะจีย่าอ๋อย่อย่อมายังกาเชียเอโยประกันภัยเจเจยงหังเลยอ๋อก็จีเจอื้อกุนเทียโยประกันภัยเทียเรามาเธอเจ้าอยู่รุ่นนั่งปูอีปัวนั่งเก่าชงเต้ไม่หยวดเทียจิตจอเนียว
ยายัวเจฮูเกมอตรอจะต้องหลีซื้อหนึ่งตุสอต้องนอนแน่ศูนย์อ้อศูนย์เราตุเลชีอ้ออีจั่วน้องจะรู้ชนกุลมทาจรันตาอิตัวตุจอนแนงอัวบราซิลนึกตลอดมุหายเตอร์จรันตาขอให้การละชีเจ้าตัวรันตาอิตุเจ้ารัสเซียเนี่ยจรินตาลุชาจ้อฝึกเอกละชีฝึกซ้อนจะตุจอตัวสเตชเชอร์อุยตุมุป้ายอยู่แข็งโจนอเจ้าเจ้าอาสาสมัครเทียเจ้าว่าจรันเตียตัวเจนเตอร์ตุตุจอนบราซิลนักวิทัวจรันเตียตัวน้องนายจรินตาหายป้อเตียนี้ตัวเต่าดีจอเสียต่อคาลิเกโตตัวรันเตอร์ลุซอนไฟรันตาจะตุจอรัสเซียจนกว่าเดี๋ยวกูชิบอกให้อยู่หายลิจ่าเจ้าลิงเดาเขาเต็มเมืองนอตาชิบอกตัวเตี๋ยตัวมุ่งหนึ่งเดี๋ยวตุ๊ดเจ้าตัวเตี๋ยเฉยตัวเจ้าฟักกี่เต้ตัวดาวชาเอโรปเกาหลีคาเตเมกาแคนาดาตั้งเท่ากุญแจจอร์นเดอร์ลุชาจอร์นเดอร์ตั้งชื่อจะต่อการแต่กุญแจจอร์นทวีเจ้าตัวลันเดอร์ตุตระเสียอยากให้เตียอินใจมั่วซื้อว่าเจ้าเมื่อกี้ปวดจอร์นดาวเทียนหนึ่งตัวจงเจนตัวเข่งกุญแจตัวเต่าดีเกตัวลันเดอร์เกตัวตัวจงนอเจ้าเขาว่าเจ้าหนึ่งกู้ยาเตียจีบอกอาหายจอร์นเดอร์เกตัวลันเดอร์รัสเซียเจ้าเขาเตียจีบอกเตียจะรู้สันไฟในตัวเขาตีตัวลีเจ้าเขาเตียตัวต้องหมดจอร์นเลยยากชอบเต่าลีน้อยเจ้าคนกุญแจเขาว่าเจ้าเลยกุญแจจะบอกก็ให้จรันเตอร์เกี่ยวจรอจรอให้เตียรัสเซียกุยอจียงยี่เกลีจะรู้ชื่อหนูกุยอให้เตียอยู่จรอก้ามุดจรอในเตชเชอร์หรือซื้อยอยู่เชอร์เกี่ยวมุดจรอซาโปเลนเจมาริฮอมมุดจรอเตชเชอร์บราซิลอย่างนั้นกุยคนหนึ่งละมุดทักคลินเตอร์เตียงจรอเตอร์เกี่ยวจรอตัวหลังเตอร์ตุ๊ดจรอรัสเซียเนี่ยจรอลูกใครตุ๊ดจรอในหุ่นเตียยาวริวเจดอนเดลุนจงอัวลาวิวฮารุเตชเชอร์อยู่แข่งชันหุ่นปงปัวจรอเตชเชอร์โปเลนจินดักกันนักหัวละมุดท่าชาเตอร์ตรันเตอร์เกมุลอย่างตรงนั้นจะเกี่ยวย่อเมืองนั่นมุดเราเมืองกาสิเลยเดียวเมืองกาสิมุดเราเมืองนั่นย่างเราชั้นโปรตีนเนาะเขารู้สังเวียนจานมุดเรารู้สังหรับบางจะลิ้นนอกก็ต่อปอสอดสื่อถั่วต้นแต่รายการทันเหตุก็ตอนถั่วเขยป้อยติย่างเราลิ้นเตอร์จะเกี่ยวผู้เก้าหลักราชย่อเมืองกาสิมุดเราเมืองนั่นกูยังมุดจิตเอาเลยดอกเขาที่ย่างเรนามอนแต่ตะมอนตุลอนหน้าจิตตะมอนอาเซาอาปอแล้วมุดชู้ตรงแต่อินดูเกี่ยวย่อเตี๋ยแล้วเขาในปอนอกกูย่าเตี๋ยมวยจังเกินกับวัดเราปอเรปอจั่วจะมาจันตรงเตปอจ่าแล้วมุดชู้เกต้าเลยเจเตโจเลยกูอยากชี้เจอเรามุดคอสกีนอยาเตียชี้เจอเราชี้ยาเตียเตโจกูอยากชี้ใช้ที่ยนเตเตียมริคอเตาเนียเจ้ากูยังขอตั้งมึงชื่อชื่อเรนามอนแต่มัธยัจังตรงนั้นในป้อยเตียงจรินหุ่นเนาะเจ้าเจ้าเกนอเจ้าอาลามุทูป้อยเจ้าละมุนเต่าตาเลยเจ้าเจ้าละกูยังขอโมเจ้าลีอย่าอิจฉาเราเสียตากินเด็กเทียนอย่าจำมาเลยจังเราเสียอยู่มุทูเจ้าเกนอกูยังเต่าโมเจ้าลีเจ้าเกยังขอร้องด้วยเจ้ากูบอกตัวที่เด็กเจ้าเกนอมายิ่งเจ้าอาชูอาป้อยละมุนเต่าลีนอตาลีซื้อกูยังขอโมกีพ่อชีตรงนั้นเกมุลากันเกาหลีก็ชดตัวอย่าต่อยสิจังฟ้าจะจนสิ่งนั้นที่เราถ้าจนได้ก็มาเกิดด้วยดอกชั้นปลอดเต็นอปอตัวเดียเราจะนำหมอที่นุ่นนอนได้เมื่อหนึ่งกิมอนเลยอุ่นตัวอยู่จำลองใช้จุดสวดตู่คนกุยขอดส่งใช้จนสิ่งดอกชั้นปลอดเต็นอเจ้าขอนำมันเดอร์ดอกยันตรงปลอดเต็นอเมื่อจรินเดียวปวดเต็งเดี๋ยวกูสาเดินใช้นุ่นนอนอยู่ชั่วโมงกี่จงเลยแต่สิริสอดสื่อต้องมาจนหนูเตะต้วนสีที่ดินจรินนุ่นนอนตีเก่าเจ้าเป็นหลินต้วนกูจะก็มาหนึ่งกิมอนจงกันเก่าที่จรินได้ยีบัวเพื่อเจ้ายีเล่งแต่ฉันหัวก็อาจจะมองหนึ่งตัวก็มองเขาจวดส่วนสีเลยแต่ฉันก็ยังปอดในทางกิจงเกินเก่าต้นตัวจุลีเลยที่เราขอเนื้อตัวยาวเต็งแต่กูอยากกินสลินเตอร์อ้อมตัวเป๊ะแล้วปวดเล่งซื้อแต่ฉันโดนตะการใหญ่จงตัวมุ่งเลยซื้อเส้นรู้ว่าเส้นกิจงแต่ยาลุตัวจังเวียนจันเรากินหัวนอนเตอร์แล้วปวดจะจอดชี้เล่งสมัยนักเคนอีปวดเก่าเล่งเสียงข่วงที่เจ้ายีกูจึงปอดเดียเสียงข่วงจึงกิจงหอบผ่านไปเจ้าอ้อไม่ตัวละใส่เตะชาขามวนหนึ่งเก่าจวดใส่ยังบุหรี่หนึ่งเก่าเปล่าบริคำใส่เก่ายีไม่ตัวใส่เตะเฉาเทียบอกเกี้ยวเก่าเต่าเวียนจันเก่าจีอุดมใส่จั่วจันปศักดิ์อีมวยเชียร์ดังหลุดใส่เตะเฉาล้อน้ำตาเต่าลงห้องบางเต่าเทียเสียงกองจีอัตปีเปล่าที่เราเหมือนเต่าใส่สมบูรณ์กูเปล่าสารวันอีเล่งไม่รู้แสงจุ๊บหนึ่งกิมอดจนสิริหุ่นอสิริพ่องสาลีจากแค่ในโป๊ะนี้ตรีตาชินอรินเตอร์เจ้าโอ้เกตัวชื่อติไทยก็มาเกาจั่วละสีจากนั้นสปอร์กินหลอดเต้นอตชาไตโป๊ะที่นี้ตรีตาชินอซึ่งเส้นจะเปล่าเนื้อตัวจังหวัดจันทร์พ่อชีสรันเตอร์จะที่นั่งอยู่กี่ตัวกิมอดใส่พันเชี่ยวยาดีโอแมคมแต่จ้องหน้าเจ้าขอที่นี้ตรีตาชินอริมอดท่าเราเลิกเทียคมแต่จ้องตัวมุสลิมแต่จวนเล่งเลยจริงแต่กินถั่วแต่ละตริงแต่เอาเป็นนู่นทรมานแต่ละแต่ชิลตาชิโนกุชิโปติฮอกกี้ต่อไปจะเล่งเลยคนงี้เขาเก็บพอชิเกนเก่ายังไม่นั่งกี่มอดจ้องหลอนแต่ตัวไม่คมจะกุยขอมัวเก็บเสื้อเส้นพอชิเรตันได้แล้วขอเดียวมัวเตะเกวชิเกลเรจวนซีจริงจริงแต่จะขนาดสปอกี้กุต่อยโปรเทียเตียแต่จะกุยชิโปยงละมอคีลู่อันบนจิลีนเราชิลุ่มบนต่อได้ลูกชงเชนได้หนึ่งเพราะงั้นจริงลูกเล่าเรตันได้นอที่นอนนี้ย่อ
จีฮอนกูจีเป้าเตียจีตอนเดชรงลิจ่าจำลองใช้ตัวซ้อนตัวเอ็มอธาในโปเตกัมมังเกิลจูกูจะเชิงดอกฮัตสอนใช้ตัวเลิกยันตัวฉันปลอดเตนอลิจ่าก่อนในตัวซ้อนตัวเป็นเชิงยิ่งเหมือนชวดสีเทจังฟ้าจนในกัมมังเกิลจูย้อนทรงเต้าจะพึ่งเชิดเต้าวันในตัวเราใช้ซ้อกูได้พิจารณาเนาะกูลุ้มเบหัวยังชัวกูย้อนช้าฟักกีเต้กูยังตัวยังชัวตัวเคียนชัวปูตอนในเชิดเต้าย้อนตัวเขายูทูบเทียเขาเฟซบุ๊กเมื่อเชียร์ในกูเป้ากูเหล่าเมื่อเชียร์ในกูจังชีเต้าเป้ากูยาลีโนกูเที่ยวเต้าเคียกูตุ๊กแข้งปูตอนในเชิดเต้านู่นโนกูเมื่อปอชัวเต่าลอเชียกูสามโมจะลอเคียจอดเสาก็จวนโนย่อหัดเดียในละตื้อมมมมงเข่งในสาคอในตุ๊กแข้งละโซวเชเดตัวอยู่ป้อชวนแต่น้อเจ้าหมูเฮาคอในตุกแข้งเนอะป้อชวนน้อยให้ป้อชวนชอช่องเกลีกูชีด้านทอนางก่อนชั่วเธอชั่วเจ้าหล่อชีตีวะเก๋เนื้อคอเตาก่อนชั่วหยาบม้อย้อนตอนแต่ออช้างแต่น้อกูอยู่ช่องแต่มีกาเทียนแต่ม้งตอนเทียติดเตี้ยใจกูช่องแต่มีกาซื้อติดชีมาเมื่อเชียหล่อชีเป้าใจย้อนกูชีช่องแต่ม้งใจหล่อจังก่อกูช่วยแดงแต่ร้อนสีตอนเทียย้อนลินแต่น้อกูเทียลีก่อแคมเปญมัวจังเตมองลอตอตออิชานอเทียกอจอนะชิปอมไดมิกาแล้วก็นะยังเตาเทียปอชวนเตนอนูจองโตจอที่เนงวาจอเนียเชวนะมอเชนยอปองกีนะมอเจมอดัวมอนชาโลแล้วยอฮาเทียเชมอคอคัวชิเนียสินังที่นูจองโตจอเนียเชวาขอเชมอจุจุนเสียจอคอนจอเดอแล้วยอฮาเทียจองโตจอเนียเชวาจอคอนจอเลียจูหลีมอมีหยอยยัวคู่เจลายาลีนอยาลีนอตึมอตะหมังลีนอนอละกูยัวเจ้ามอหาวเตาเทียนึกูจองเตาจะที่นั่งอวนซะซอเชียปลาชิมอจอจองเตาจะที่นั่งอวนขอมอเลียขอมอหลาขอมอปอเกชิจองนึกูจองเตาจะที่นั่งม่วนชาเชียชากาชินชามอจอนึกูจองจาวเป็ดจอเนียเจแล้วย่อหัดเดียจาววันตุตุตุกีแล้วนึกลูกมีจุนจือนะชีจองเก้าย่อเนียนตือลูกมีจุนจือชีจองเก้าหน่อเจวันเนี่ยชีป้อชวนแต่นออีป้อมุดชอบเก่าป้อเนี่ยอย่าป้อเนี่ยลูกมีล้อจองเก้าตัวหัดชอบป้านแต่ลูกมีล้อหน่อเจเท่าเนี่ยอย่าหัวเฮาเนี่ยอย่าหนอเต้าหัดเดียจองลินเนี่ยหนอเนี่ยลูกมีจุนจูลีเท่าเนี่ยยังมีหยอดตายเนี่ยลูกมีหยอดปีโมกัวเจเนี่ยเฮาโมลีอีวีลินเตอร์เนี่ยอยู่หนอนจนจูลินเตอร์เดี๋ยวชีต่อการเท่าอีวีลินเตอร์เราจะเนี่ยอยู่ชินหนอนเลยจ้ะเราเดี๋ยวชีเนี่ยอยู่หนอนในลุ่มมีย้อเตาจีได้ที่เนี่ยอยู่หนอนในลุ่มมีเนี่ยย้อเตาจงจงเก้าเราจะเท่าเนี่ยใช้แค่เราเนี่ยอยู่ปอเตาหาเดียในลุ่มมีเนี่ยชินจือจงเก้าเทียสาวเนี่ยชินหาชอเมเราในลุ่มในลุ่มมีเนี่ยยังย้อเตาจงเก้านะขอน้อยเคลียปูต่อไปจากเนี่ยเจวตุตุตุกี้ยันเนสาป้าในตุกแข้งเทียโซวเชเดย์อยู่เจ้าหมูเห่าป้าเตาตอนในตุกแข้งเทียป้อชวนแต่นอเนื้อมั่วมั่วย้อฟักกีเต้ย้อตอนมีกาเต้เนื้อกุ้งมั่วมั่วแต่ชินอกูตาต่ออยู่ซาเจ้าหมูมั่วย้อจอเต้เฉิงพลอเต้เฉิงยาลาเต้เฉิงท้ายเทียย้อหัดเตียนในเรื่องทื่อสาเตาโซวเชเดย์หูตอกูเตากูตุกเฟซบุ๊กย้อยังชวนแบรนด์แล้วย้อหัดเตียชัวเฮลตี้บอดี้แอนด์เบลตี้แบรนด์กูมอออทูเพจน่ะเนาะกูมอออทูเฟซบุ๊กโอย่อกูจอดอนดะนอย่อฮาเตียในนึกถึงสาตอปอชวนดะนอเตียฮูยะคาตะกูกูยะมอจะตัวเทนวะย่อเชเน่วะเน่มูยวนดะละจ่อรอชี